อนอื่นนั้นก็ขอตั้งอกตั้งใจ๋ ทำจิตให้เป๋นสมาธิ เอามาไหว้พระสวดมนต์ เจริญชัยมงคล ถวายพระพรแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านได้หายจากอาการพระประชวร การเจ็บไข้ได้ป่วย จงหาย หื้อมีพระสุขภาพพลามัยอันแข็งแรง ทั้งใจ๋และก๋าย มีอายุมั่นขวัญยืนได้ 120 ปี๋ขึ้นไป ขอญาติโยมตั้งใจ๋เป๋นสมาธิ ฟังสวดไหว้พระ และฟังธรรมะกั๋นต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะกินี อะริยายะ ชาติยา ชาโต นาภิจานามิ สัญจิจจะ ปานัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สะทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้บอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน ตะวานี้ท้องฟ้าปลอดโปร่งเป๋นส่วนมาก บ่มีรายงานว่าฝนตก ลมก็อยู่ต๋ามปกติ ปัจจุบันอุณหภูมิก็ 26 องศา ป้อแม่ปี้น้องญาติโยม เมื่อตะวันวาเป๋นต้นมาฉันเจ๊าเรียบร้อย ตุ๊เจ้าก็บ่ได้ไปไหนเนาะ อยู่วัดอ่านหนังสือพ่อง นั่งเตสน์ธรรมพ่อง เถิงเวลาฉันเพลก็เพล แต่ว่ามื้อเพลกิ๋นอาหารญี่ปุ่น ซื้อไข่ไทย กิ๋นส้มไทย นั่นก็คือมาม่า เป๋นอาหารง่ายและก็พื้นฐาน อยู่วัดวันค่ำตะวา ตราบเท่าเวลาบ่าเดี่ยวนี้ ปี้น้องญาติโยม ตุ๊เจ้าต้องขออนุโมทนา ในน้ำจิตน้ำใจ๋ของต้านตังหลาย ตี้ได้จ้วยกั๋นบริจาค เป๋นกองทุนได้จัดหาซื้อ ยังเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู ของโฮงยาหางดง ขอบใจ๋นักๆ ตี้ต้านตังหลายได้จ้วยไว้จีวิตคน สืบต่อจีวิตคน เพราะผู้ป่วยหนักนั้น มันจ๋ำเป๋นจะต้องมีห้องไอซียู และมีเครื่องมือก๋านแพทย์พร้อม แต่โฮงยาหางดงเฮายังบ่มี ฉะนั้นเมื่อใผเจ็บนักป่วยนัก มันบ่มีก็จ๋ำเป๋นต้องติดต่อโฮงยานั้นโฮงยานี้ เตียงเปิ้นก็ซ้ำว่าง รอเปิ้นจ๋นว่าง มันก็หมดลมหายใจ๋ไปก่อน ฉะนั้นจ้วยหื้อคนเฮารอดจีวิต นับว่าเป๋นสิ่งตี้ประเสริฐเลิศจริงๆ ญาติโยม จีวิตของคนเฮาเนี่ย มันมีค่า ถ้ามันอยู่ได้ มันก็จะได้อยู่กับเมีย กับผัว กับญาติปี้น้อง ได้กิ๋นได้ตานในตางพุทธศาสนา ฉะนั้นก๋านหื้อเครื่องมือก๋านแพทย์สร้างห้องไอซียูครั้งนี้ เป๋นสิ่งสำคัญอย่างยิ่ง ญาติโยม อาตมาภาพ ขอบใจ๋ต่อศรัทธา ตี้ได้ร่วมจิตร่วมใจ๋กั๋นต๋ามก๋ำลังศรัทธา คุณทวิน คุณจัญญา สมนา 500 ก๋องบุญ แม่อุ๊ยติ๊บ คำม่วง 100 ก๋องบุญ คุณยี่ 500 ก๋องบุญ แม่ปิ๊ก ปี้เพียร ข้าวเจ้า 1,000 ก๋องบุญ อ้ายเอี่ยม 200 ก๋องบุญ แพรพันธุ์ เจริญศรี 200 ก๋องบุญ พิงพร 100 ก๋องบุญ ลุงสม ป้าไทย ใจ๋เที่ยง 200 ก๋องบุญ เครือวัน 500 ก๋องบุญ แม่พร ฝอยทอง 200 ก๋องบุญ อินทศ สีเทา นาวัตะ 200 ก๋องบุญ พิสิทธิ์ ปัญจะ 200 ก๋องบุญ แสงเดือน โตทน 300 ก๋องบุญ จันตา ขยอม 200 ก๋องบุญ เดช และละ 100 ก๋องบุญ นางสาวพรสวรรค์ ปิตกานนท์ 100 ก๋องบุญ ลุงดอน ป้านิ่ม 300 ก๋องบุญ ป้อหลวง ประพังกร ปัญญาราช 200 ก๋องบุญ คุณปิยดา ใจสวน 200 ก๋องบุญ ปี้หมวย สละหม่อง 120 ก๋องบุญ จรัญรัตดา 500 ก๋องบุญ ลำดวน คำม่วง 200 ก๋องบุญ แล้วก็ได้มีญาติโยมตี้เปิ้นร่วมมาทีหลังทีลูนแถม โจกับยา 300 ก๋องบุญ ยกกับเหมียว 100 ก๋องบุญ นางสาว พระสมุ ณัฐนนท์ อารี 300 ก๋องบุญ สายชน สุกันธา คำม่วง 300 ก๋องบุญ นอกนั้นก็ได้มีญาติโยมผู้ใจ๋บุญร่วม แม่จันเพ็ญ และนายพยุงศักดิ์ ใจ๋คำ นางสาวพิมนรา ชัยสุรชัย บ้านหนองก้นคุ อำเภอสันทราย จังหวัดเจียงใหม่ ตานหื้อป้อบุญศรี ใจ๋คำ 600 ก๋องบุญ ก็ต้องขออนุโมทนาต่อจื้อศรัทธาญาติโยมตี้กล่าวนำมา ขอบุญกุศลต่างๆ จงดลบันดาลหื้อต้านตังหลาย อยู่เย็นเป๋นสุข อายุมั่นขวัญยืนเน่อ จิมาก๊าขึ้น นึกอันใดสมปรารถนาจุเยื่องจุประก๋าน ใผตี้จะร่วมบุญร่วมกุศลกับอาตมาภาพ ก็โทรมาบอกได้ 0819503471 0819503471 โอนเข้าธนาคารกรุงไทย สาขาหางดง วัดหนองตอง หมายเลข 5380009565 5380009565 เน่อ นี่หมายเลขบัญชีธนาคารกรุงไทย ญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน ชีวิตของคนเฮาเนี่ย จะอยู่แบบเฉยๆ บ่ได้ แบบบ่กึ๊ดบ่อ่านอะหยังอันใดสักอย่างนั้น มันเป๋นสิ่งตี้บ่ดี ชีวิตจะต้องกึ๊ด แต่ก๋านกึ๊ดนั้น ต้องกึ๊ดสิ่งตี้มีเหตุและมีผล สิ่งตี้ทำได้ สิ่งตี้หื้อได้ เมื่อกึ๊ดแล้วทำออกมา อู้ออกมา เป๋นบุญเป๋นกุศล เป๋นประโยชน์ ต่อตั๋วเองและบุคคลอื่น กึ๊ดขึ้นมาบ่ไปเบียดเบียนใผ บ่กระตำอะหยังผิดตึงศีลตึงธรรม ผิดกฎหมายบ้านเมือง ฉะนั้นญาติโยม เฮาจะอยู่เฉยๆ โดยบ่กึ๊ดอ่านอะหยังกั๋นเลยนั้น เป๋นสิ่งตี้บ่ถูกต้อง เปิ้นเล่าอู้ฟัง น่ากึ๊ดเหมือนกั๋น ในสมัยก่อนนั้นมีพรานคนนึ่ง พรานคนเนี้ยญาติโยมเอี่ยวดักเอานกกระจาบ แต่มันได้มาแล้วก็เก็บเอามาขังไว้ขาย ต๋อนมันตุ้ยดี ก็เอามาขาย แต่ว่าก็ยังมีนกกระจาบตั๋วนึ่ง มากึ๊ดอยู่ในจิตในใจ๋ตั๋วเองว่า เออ ถ้าเฮากิ๋นจ๋นอ้วนเนี่ย เฮาก็ต้องถูกเปิ้นเอาเฮาไปขายเป๋นแน่ เมื่อเปิ้นซื้อไป เปิ้นก็ต้องเอาไปปิ้งอะ เอาไปฆ่าเฮาต๋ายอะ นกกระจาบตั๋วนี้มันกึ๊ดอย่างอี้ มีอย่างเดียว เฮาหื้อเฮาอ้วน เฮาจะบ่กิ๋นข้าวกิ๋นอาหาร เมื่อคนตังหลายมาผ่อมาดู ตั๋วเฮามันอ้วน มันก็จะบ่เอาไปขาย ว่าแล้วนกตั๋วเนี้ย ญาติโยมต้านผู้ฟัง ก็พยายามบ่กิ๋นอาหารนัก ผ่อนลง ผ่อนลง จ๋นว่า